Chasalo Udaipur Matabari bypass amchaio Kobi Guru Rabindranath Tagore ni 165 achaimani sal palaijakha, manjakha MLA Abhishek Debroy, Sujan Sen, Information and Culture Department ni Director Tinku Biswas no khobwi tei kubun adongrok. A salo chati kwthar mwchwngwi pandano chengsoi rwkha pandao manjaknai narowairok. Abo hai kheno Kobi Guru Rabindranath Tagore ni mangthongo khum bogwi borom yapharlaikha pandao manjaknai adongrok. Pandao kok sanani thangwi MLA Abhishek Debroy sakha, Rabindranath Tagore bo khoroksa kobi simi ya, bo khoroksa kaham lama phunuknai bo hwnwi. প্রথম আমরা আবার রবীন্দ্রনাথকে দেখেছি নাইট উপাধি প্রত্যাখ্যান করতে প্রতিবাদ জানিয়ে মুক্ত, স্বাধীন, সুষ্ঠু, শোষণমুক্ত সমাজ তৈরি করার স্বপ্ন উনি দেখেছেন এবং ওনার জীবন দর্শন বা ওনার যে আদর্শ, সেগুলো যদি আমাদের মধ্যে আমরা অতিবাহিত করতে পারি, তবেই রবীন্দ্রনাথের আজকের এই উদযাপন বা জন্মজয়ন্তী উদযাপন সেটা সার্থক হয়ে উঠবে। রবীন্দ্রসঙ্গীত আমরা দেখেছি, প্লাস আমরা অনেক কবিতা, ছোট গল্প, ছোট থেকে শুরু করে 100 থেকে 130 বছর আগেও যে রচনাগুলি করেছেন, আজকের দিনেও সেগুলো প্রাসঙ্গিক। আজকের দিনেও সেগুলো, আজকের দিনে দাঁড়িয়েও মানুষ ওই সমস্ত কবিতা বলুন বা গল্প বলুন, সেগুলোর সাথে যে চরিত্রগুলি উনি লিখে গেছেন, সেগুলো আজকের দিনেও কিন্তু তার যথেষ্ট তাৎপর্য আছে। আমরা আজকের দিনেও সেগুলোর সাথে সাথে আমাদের ওনার বিভিন্ন যে কাব্যগুলো আছে, সেগুলো পড়লে যে চরিত্রগুলো আছে, সেগুলোর সাথে আজকের সমাজের এরকম অনেক কিছু আমরা দেখি মিলে যায়। বাস্তব জগৎ, বাস্তব সমাজ, তৎকালীন সমাজ ব্যবস্থা, এগুলো সম্পর্কে উনি ওনার যে কাব্যগ্রন্থগুলো উনি রচনা করেছেন, বিভিন্ন নাটকগুলো উনি লিখেছেন। আমাদের আজকের এই অনুষ্ঠানে সম্মানিত অতিথি। Udaipur ni simi Rajib ni kokthum, Chini Khorang.